EIT Cafe, an online IT learning hub. EIT Cafe is the fastest growing online training network in USA and India. Over 350 IT courses with 1,000 plus trainers who are real-time experts of IT industry on various technologies. For more information, please call 630-636-0198 or email at training@eitcafe.com. You can also visit the website www.eitcafe.com. We have Sudhakar Peram, Governing Board Chair. And hello, Sudhakar. Hi, Andy. Good afternoon. Yeah. And we have Anil Kilaru, his Governing Board Member and also Next President for ITSERVE. Hello, Andy Anil Gadu. Hello, Andy Ravi Garu. Good afternoon. Thanks for having us on the call. Yeah, and we have Siva Yarramsetty, Benefits Chair for ITSERVE. Hello, Andy Siva Garu. Hi, Andy. Desi Plaza, Srotalandarki, Namaskar, Andy. Thank you, Ravi Varre and Vinny Garu, for having me. And we have Naren Mondalreddy, Houston Chapter President for ITSERVE. Hello, Andy Naren. Narendra, you are mute, you can unmute if you are on mute. And we also have Abhilash Byreddy from Political Affairs Committee. Hello, Andy Abhilash. Hello, Andy Ravi Garu. Good afternoon, Desi Plaza listeners. Thanks for having us on the show. Sure. So before we get into the talk show or the questions, first of all, IT surveillance, and I'll just mention a one-minute mention about ITSERVE, and then we can proceed asking, knowing more about ITSERVE from the leadership. So ITSERVE Alliance, it's a network of IT companies in USA, and seems like it's a very big network. We have a lot of companies in that. And having said that, I want to start asking questions and knowing more about ITSERVE Alliance. Anil Kilaru garu, meeto asli ITSERVE అలయన్స్ అంటే ఏంటి, ఎప్పుడు ఫామ్ అయింది, అంటే ఈ జర్నీ ఏంటి, దాని గురించి సోత్రం మీకు ఒకసారి చెప్తారండి. షూర్ అండి. థ్యాంక్ యూ రవి అగైన్. హలో ఎవ్రీబడి. ITSERVE అలయన్స్ అఫీషియల్గా 2010 లో ఫామ్ అయిందండి. అండ్ ఫర్ ద మోస్ట్ పార్ట్ దేశీ ప్లాజా అండ్ ITSERVE హ్యావ్ గ్రోన్ టుగెదర్ ఓవర్ ద లాస్ట్ ఫ్యూ ఇయర్స్. Desi Plaza, just for people that don't know, has been a sponsor and a media partner for ITSERVE all along. So we thank Manohar and RJ Vini for this opportunity one more time. So again, going back to the question, and ITSERVE Alliance was formed in 2010. It was formed as a network of companies, like Ravi said, within the Dallas-Fort Worth area. That was the original foundation, and but then shortly after that, we expanded to Houston, and then from Houston on, we went to 10 different chapters now. So at this point, ITSERVE is a amalgamation of over 750 companies across 10 chapters. Oh, now, coming back to the purpose, and yes, ITSERVE and Induku start Jesamante. From 2009-10 frame below, manaki, there were some immigration changes that were coming about. Mm-hmm. And there were new rules being formulated. Meeku idea untundi, any new government that comes in, there are always immigration policy changes that will come up. And it is not just immigration, and business policies lo kuda changes. One of the things that we found out is for the larger audience, and outside of Indians, for the larger audience, they don't understand our business model at all. Mm-hmm. We are in the IT services companies, but IT services, it's a very broad base. You know, product companies untai, services companies untai, system integrators untam. There are different types of companies that play in that phase. Mm-hmm. Unique ITSERVE companies, we are product companies, but we are also providing services to what we call channel partners. And we are not, most of us may not be directly working with a Verizon or with an Exxon Mobil, but we are the backbone behind the people that are working directly with Verizon.
అంటే వి ఆర్ వన్ లేయర్ బిట్వీన్ ది ఎండ్ క్లయింట్ అండ్ ది ఎంప్లాయర్ మధ్యలో వి ప్లే ఇన్ అంటే అన్ఫార్చునేట్లీ ఈ మోడల్ చాలా మందికి తెలియదు బయట ఐ మీన్ దే డోంట్ అండర్స్టాండ్ అండ్ ఆల్ ద రూల్స్ దట్ వర్ బీయింగ్ ఫార్ములేటెడ్ బోత్ అట్ ద స్టేట్ లెవెల్ అండ్ ద ఫెడరల్ లెవెల్ వర్ బేసింగ్ ఆన్ ద ఫ్యాక్ట్ దట్ we may be software product companies or we may be companies that work directly as tier 1 vendors at end clients okay so ee apohalto vaallu chestana rules are damaging a lot of us as employers and then ma daggara work chese employees kuda impact avutaru so the green card process again in india the h1 process again was impacting our employee also so we thought this was a good time for us to all come together and as a force explain to lawmakers explain to the larger audience that you know we as an industry exist and we need to be taken into consideration before you make any rules or you make any policies that was the foundation and that was the foundation for why ITServe was formed obviously you know along with it there are a lot of incidental benefits that come you know networking out in the way when we talk to people there are our members are people from you know 1 year old companies to 20 year old companies so there's a lot of learning that can be gained for these new companies so that is another in the companies kalsi found chesi if you are voicing your opinion that definitely should be heard by the capital understand that basically one platform one voice and enta mandi ko unta more the merrier anattu enta mandi any companies kalpi ee voice ni opinion ee opinion ni shall out chesthe anta advantage obviously seems like this alliance is a wonderful platform anne endukante ni employer ki employee issues andarni meeru anta kalisi oka network kinda oka one platform nunchi your opinion you are sharing out your voice which does good for everyone like wonderful anne very nice Anil garu idi eppudu start chesaru any year time anne the 2010 lo only so this is our 7th year running oh wonderful 7 years of journey with 10 chapters like you said and more than 7,800 companies annaru so any billions of revenues untundi together if you combine all these companies revenues I would say nothing less than 4 billion anne sumaruga wow very very good so inni companies kalisi employees ki employers kanna tarapuna their opinion and their voicing their opinions it's a very wonderful job very nice to know that ITserve alliance anyway so meeru cheppina thanks Anil garu ante meeru cheppina point lo major ga it came out on a policy matter it was born on a policy matter issues policies valla damage of business kan cheppu antaru kabatti we want to know how ITserve alliance specifically is working on this policy matters maybe mana governing board chair Sudhakar Peram garu undam alavani Sudhakar garu meeru ITserve alliance yeah so ee policies meeda ela work chestunnandi ante ippudu anikilar garu cheppinattu idi ee policy issues meeda form ayindi kada so ela specific address chestunnaru meeru total cheptara ante Ravi garu thank you for having once again Vini garu thank you and also Desi Plaza basically I'll take it up mana srotalandarki I'll talk about ITserve policy advocacy how are we doing it why are we doing it anadi I'll take it in a procedural approach Anil garu cheptunnattu mana industry kind of koncham underrepresented so ee underrepresentation issue ni manam teeskovalante ganaka we need to educate the lawmakers on that an industry exists which wherein we do our consulting industry wherein we do multiple things and also second thing is we ensure that we also go through the process of creating media content ipudu mana what we do we have started to do is we also started to create the impact of our employees who are on H1Bs or to be getting green cards all of these on the economy because people do not know what kind of positive impact we have on the economy so these are the kind of things we are right now in the process of putting together and ensuring that this
goes step by step, and we are getting this in front of the people, in front of the lawmakers, so that వాళ్ళకి అందరికి ఏంటంటే ఈ అవగాహన బాగా కల్పించాలి చెప్పారు. కంటిన్యూస్ గా ఇది ప్రాసెస్ పెట్టుకున్నాము, ఎడ్యుకేట్ చేస్తున్నాం. ఎట్లాగంటే ఈ కంటెంట్ క్రియేట్ చేయడం కానీ, ఈ లా మేకర్స్ ని కలిసి కానీ, ఏది డీసీకి వెళ్ళి అక్కడ లా మేకర్స్ ని కలిసి లాబీ డే అని చెప్పి ఒకటి ఉంటుంది, అక్కడికి వెళ్ళి కలిసి వాళ్ళకి మనం మన ఇండస్ట్రీ గురించి చెప్పి మన మన బిజినెస్, యాజ్ అనిల్ సెడ్ వీఆర్ $4 billion కన్సోర్టియం, మన ఎంప్లాయీస్కి మన ఎంప్లాయీస్కి ఎలాంటి ఇష్యూస్ ఉంటున్నాయి, లెటర్స్ ఈ న్యూ ఫెడ్ మెమో నుంచి కానీ, లెవెల్ 1 కానీ, రైట్ టు కంట్రోల్ కానీ, స్పెషాలిటీ ఆక్యుపేషన్ రిక్వెస్ట్లు కానీ, ఇవన్నీ ఇన్ ద రీసెంట్ పాస్ దీస్ ఆల్ కమ్ అప్ అండ్ వీ హావ్ స్టార్టెడ్ టు క్రియేట్ కంటెంట్ ఆన్ ఆల్ ఆఫ్ దిస్ అండ్ ఎడ్యుకేట్ అవర్ లా మేకర్స్ టు ఎన్షోర్ దట్ దే టేక్ ద డెసిషన్స్ వైజ్లీ, బికాస్ ఇట్స్ ఆల్ అబౌట్ వాట్ ఈస్ ఇన్ ఫర్ ద యుఎస్ అండ్ హౌ డు యూ యాక్చువల్లీ సే దట్ యు నో వాట్ దిస్ this mm-hmm. industry is benefiting United States of America a lot because these are the numbers, please look at these numbers. So okay. In addition to that, the economy side, in addition to that, STEM work, talent anta ikkade untundi, mano enti mana employees ki green card chestamo, they become citizens and all that stuff. So talent anta it is going to stay in the United States. So when we are giving that kind of value proposition, the lawmakers and are willing to listen. వండర్ఫుల్ అండి. అంటే బేసిక్ గా ఎంపవరింగ్ లోకల్ ఎంప్లాయ్మెంట్, దట్ ఇస్ వాట్ సీమ్స్ లైక్, రైట్? అండ్ ఇది డైరెక్ట్ బెనిఫిట్ అండి. ఇట్లానే మన ఎంప్లాయీస్ ద అమౌంట్ ఆఫ్, లెట్స్ సే వి హావ్ సో కంపెనీస్ విచ్ ఆర్ ఆల్సో క్రియేటింగ్ సాఫ్ట్వేర్, సో దాని వల్ల ఇండైరెక్ట్ బెనిఫిట్ ఎట్లా ఉంటుంది? మన ఎంప్లాయీస్ వల్ల ఇండైరెక్ట్, బికాస్ వీ హావ్ సో మెనీ పీపుల్, సో మెనీ ఎంప్లాయీస్, మన బికాస్ వీ స్పెండ్ అ లాట్, so all of that also is creating indirect impact on the economy, right? మన ఇల్లు కొంటున్నాము, తర్వాత డే టు డే వీఆర్ రన్నింగ్ బైయింగ్ కార్స్, హౌసెస్, ఆల్ ఆఫ్ దిస్ వీఆర్ యాక్చువల్లీ బీయింగ్ పార్ట్ ఆఫ్ అ హ్యూజ్ ఎకనామిక్ సిస్టమ్ అండ్ దట్ ఇస్ వాట్ వీఆర్ థింగ్ దట్ వీఆర్ పుట్టింగ్ ఫోర్త్ ఇన్ ఫ్రంట్ ఆఫ్ ద లా మేకర్స్. రెండు జాబ్లు, రెండు కార్లు, ఒక ఇల్లు, లోకల్ ఎకానమీలో మనం బోల్డ్ పంప్ చేయటం, మనీ ఫ్లో పంప్ చేయటం. యాక్చువల్ గా సో H1Bs అంటే యాక్చువల్ గా ఎంప్లాయ్మెంట్ క్రియేట్ చేస్తుంది, లోకల్ గా ఎకానమీని ఫ్లరిష్ చేస్తుంది అనే పాయింట్ మీరు చెప్తుంటే చాలా క్లియర్ గా ఉందనిపిస్తుంది అండి. ఐటీ సర్వీస్ ఇస్ ప్రాబ్లీ డూయింగ్ ఎ వండర్ఫుల్ జాబ్ ఇన్ ఎడ్యుకేటింగ్ ఆల్ దిస్ లా మేకర్, వెరీ వెరీ నైస్ సెంటెన్స్ దగ్గర. ఇప్పుడు ఎంత ఈ లాబింగ్ నడపడానికి, ఈ లాబింగ్ ఫర్మ్స్ తో ఎంగేజ్ అవ్వడానికి, క్యాపిటల్ హిల్ చెప్పడానికి, ఇదంతా మరి డూ ఆల్సో నీడ్ టు డూ స్పెండ్ మనీ, ఫండ్ రైజ్, ఇది కూడా చేయాల్సి వస్తుంది మీరు? Absolutely, Andy. So for, you know, nothing comes for free in here. So so for everything, even for the PR campaign, for the the lobbying, for even being able to meet the lawmakers, we actually have we need to spend a considerable amount of funds on a continual basis. And moreover, it's not a 1 year job. We have been doing this for the past 4 to 5 years, and and we are seeing, slowly we have started to see the benefits out of it, and I can say that it is not going to end today. It is going to continue as long as we see some realistic quantifiable benefits for our employees and for the member companies. Excellent. And so it's a long fought battle, but seems like ITSERVE Alliance is firmly holding that and believing in that and fighting for everyone. Very nice. బాగుందండి. అంటే జస్ట్ ఒక పాలసీ అడ్వకసీ గురించి, లేకపోతే వన్ పార్ట్ ఆఫ్ బెనిఫిట్ ఆఫ్ ఐటీ సర్వేలెన్స్ గురించి వింటేనే ఎక్సైటెడ్ గా ఉంది. మేబీ వీ షుడ్ ఆస్క్ ఆర్ అండర్స్టాండ్ వాట్ ఆల్ ద బెనిఫిట్స్ దట్ వీ కెన్ గెట్ ఇఫ్ సమ్ జాయిన్స్ ఐటీ సర్వ్ ఆర్ సమ్ నోస్ అబౌట్ ఐటీ సర్వ్. మన బెనిఫిట్స్ చేసే యారమ్సెట్టి గారు ఎట్లా ఉన్నారు కాల్ లో? శివ గారు, ఒక యాంగిల్ ఆఫ్ ఐటీ సర్వ్ చెప్తేనే మాకు చాలా ఇది అనిపిస్తుంది అండి. అంటే వెరీ వండర్ఫుల్ అనిపిస్తుంది. వీ వాంట్ టు నో ఆల్ ద బెనిఫిట్స్ దట్ members, non-members can get out of this IT server. Can you please tell us ma sorry cheppara? Sure andi, sure Ravi garu. Benefits I will divide into two categories. One is from the employer standpoint, the other one is employee standpoint. For companies, employer standpoint lo companies enduku join avali IT server, dan valla benefits enti, vache benefits enti anedi cheptanu. Prati company that starts for it
ఇట్ డజంట్ మ్యాటర్ అండి, ఇట్స్ అ స్టార్టప్ కంపెనీ అయి ఉండొచ్చు, మీడియం సైజ్ అయి ఉండొచ్చు, స్మాల్ సైజ్ అయి ఉండొచ్చు, బట్ ఎనీ సైజ్ ఏ కంపెనీకైనా డే టు డే దే హ్యావ్ టు రన్ అన్ ఆపరేషన్, బిజినెస్ ఆపరేషన్ చేయడానికి దే హ్యావ్ ప్లెంటీ ఆఫ్ క్వశ్చన్స్. ఏ కంపెనీ సైజ్ ఎలాంటి సైజ్ అయినా వాళ్ళకు వచ్చే క్వశ్చన్ అనదర్ కంపెనీ మైట్ హావ్ ఫేస్డ్ ఇట్ అండ్ దే మైట్ హ్యావ్ ఫిగర్డ్ అవుట్ అ సొల్యూషన్. సో అవుట్ అండ్ అవుట్ ఫస్ట్ హ్యాండ్ ఇన్ఫర్మేషన్ దే కెన్ గెట్ ఇట్ రైట్ అండ్ రైట్ దేర్. The ITserve మెంబర్గా జాయిన్ అయినప్పుడు 800 కంపెనీస్, లాట్ ఆఫ్ ఎక్స్పీరియన్స్ ఈస్ ఇన్వాల్వ్, లాట్ ఆఫ్ మ్యాన్ పవర్, దెస్ లాట్ ఆఫ్ ద థౌజండ్స్ ఆఫ్ ఎంప్లాయీస్, దెస్ లాట్ ఆఫ్ నాలెడ్జ్ ఇస్ దేర్. సో ఒక్కసారి మనం ఒక్కసారి అది ఓపెన్ అవుతాయి, ఆ మెంబర్ అవుతాయి, ఇట్ విల్ ఓపెన్ అప్ అండ్ దే కెన్ గెట్ ఫస్ట్ అండ్ రైట్ ఇన్ఫర్మేషన్ వాట్స్ హ్యాపెనింగ్ ఇన్ ద మార్కెట్. ఇట్స్ నాట్ ఓన్లీ జస్ట్ ఆన్ ద బిజినెస్ సైడ్ అండ్ ఆల్సో పొలిటికల్ సైడ్ అండ్ ఆల్సో ది ఆన్ ది ఇమిగ్రేషన్ సైడ్. So there are so many updates that keep on changing and we need to keep update on day-to-day basis. And if you do all that, relative ga meer member ga undi, active ga unte kanaka, at least I can, I have seen companies growing 25-30% business revenues in ITserve because of being a member of ITserve, all business revenues. Oh, wonderful, Andy. That's very, very one of the major benefits that you can get it. Inkoti, another point is that so many companies, people work in a different verticals. For example, if you take one company, they're really good at data analytics. Another company, they're good at ERP side. Another one is another technology. So for most of the clients, they approach, they combine couple of services where I may not deliver that one particular service, but whereas another member in the ITserve have a strength and have really good at that service, particular service. Wow. So we can we can add a value by doing a partnership to so that you can get more, you can, you are eligible to get another client, big client, and another opportunity that open window for plenty of opportunities down the line. So this wonderful is another idea, point that you can knock many clients and opportunities through this one. And chipkundapote, I can share few other things, but I don't want to eat away all my time with benefits. But now I will jump into, these are the high level, and I will jump into employee standpoint. What are the benefits they get? Yeah, employees ki, ippudu, yes. Yeah, employees ki, medical insurance is the highest cost effective one. ఎంప్లాయర్కి కూడా ఉంటుంది, బట్ ఎంప్లాయీ స్టాండ్ పాయింట్ ఆఫ్ వ్యూలో కూడా బెనిఫిట్స్, మెడికల్ ఇన్సూరెన్స్ చాలా పెరిగిపోయింది. ఇప్పుడు అంతకుముందు 4 పీపుల్ యూ నీడ్ టు పే మోర్ దెన్ $1,200-$1,500 అయిపోతుంది. సో అది మీరు ఇండివిజువల్గా ప్రతి కంపెనీ విల్ బార్గెన్ ఇట్ అండ్ దే ట్రై టు నెగోషియేట్ గెట్ అ బెటర్ రేట్. ఆబ్వియస్లీ ఐ డూ ఇట్ ఆర్ ఎనీ కంపెనీ విల్ డూ ఇట్, బట్ వెన్ యూ లుక్ ఎట్ దట్, when if I be a member of ITserve, definitely that benefit is more than 25-30% more than I can get in market rate at any point. Wow. So that can save lot of money for each and every employee irrespective of it. It's a, which is a must, they can save lot of money on that. So the employees can also push their employees to be a part of members of, because they get other benefits. The, this is one of the benefit I'm saying that. Yeah. ఎక్కువ మంది మెంబర్స్ ఉంటే ఎక్కువ బయింగ్ పవర్ ఉంటుంది. సో ఎవ్రీ వన్ ప్రాబ్లమ్ విల్ కమ్ టు సే హే వి వాంట్ టు గెట్ ఇట్ ఇన్ సొసైటీ సర్ దట్ వే వి కెన్ అబ్సల్యూట్లీ వండర్ఫుల్ అండి. Yes. Yes. Another thing is immigration. Nowadays, these people who did masters, who have been working here, but still they've been in this country for so many years, but still if they have to go for visa, they get lot of they need lot of paperwork and they're kind of really scary for them, because what will happen if it doesn't work? So all this first hand information, we have plenty of attorneys on it's a simple phone call, less than 5 minutes we can connect any top notch attorney. The ITserve, if you are a member, if their company is a member of ITserve, we can connect in no time with the minimum fees. And there are few attorneys who are really, they don't even, first call, they don't even take any fees, which is very hard to take it. You need to wait at least 48 hours to get an appointment with these top-notch attorneys. I'm going to name them. We have Rahul Reddy and Emily Newman, Rajguru Garu, and also Sheila Murthy. These people are available for ITserve at any point of time. And I would like to take this platform to say thank you for these attorneys being a part of ITserve members.
యా మళ్ళీ వస్తానండి నేను సెనర్జీ ఆస్పెక్ట్ లో మళ్ళీ శివ గారు మీకు మిమ్మల్ని అట ఇమిగ్రేషన్ దాని గురించి అడుగుతాను. బట్ సీమ్స్ లైక్ మీరు చెప్పిన ఫ్యూ బెనిఫిట్స్ నుంచే బోత్ ఎంప్లాయీస్ కానివ్వండి ఎంప్లాయీస్ కానివ్వండి దేర్ ఆర్ ఎక్సలెంట్ ఇట్స్ అన్ ఎక్సలెంట్ ప్లాట్ఫామ్ ఐటీసర్వ్ ఎక్సలెంట్ ప్లాట్ఫామ్ వేర్ ఎవ్రీ వన్ ఈస్ గెటింగ్ బెనిఫిటెడ్. సో మీరు అన్నట్టు ఎంప్లాయర్స్ ఎవరైనా ఉంటే వాళ్ళు ఇమీడియట్ గా జాయిన్ అయ్యి దే కెన్ గెట్ దట్ 20-30% ఇంక్రీజ్ ఇన్ బిజినెస్. ఎంప్లాయీస్ ఎవరైనా ఏంటంటే వాళ్ళు దే కెన్ ప్రాబ్లీ ఆస్ దేర్ ఎంప్లాయర్స్ టు గో జాయిన్ ఐటీసర్వ్ బికాస్ ఇంతమంది కలిపి ఉన్న చోట ఆబ్వియస్ గా దేర్ ఇస్ లాట్ ఆఫ్ బెనిఫిట్ దట్ కెన్ గెట్ రెవెన్యూ మ్యూచువల్లీ బెనిఫిషియల్ ఫర్ ఎవ్రీ వన్. వెరీ వెల్ సెడ్ అండి. ఎనీవే థ్యాంక్స్ అండి శివ. ఇప్పుడు ఈ ఇంత ఈ ఐటీ సర్వేలయన్స్ మీరందరూ కలిసి మంత్లీ బేసిస్ మీట్ అవుతారు, తర్వాత అందరూ కలిసి ఇయర్లీ బేస్డ్ ఒక ఒక సినర్జీ కాన్ఫరెన్స్ లాగా మీట్ అవుతారని చెప్పి ఈ సంవత్సరం సినర్జీ జరుగుతుందని చెప్పి తెలుస్తుందండి. సో శివ, ఈ సంవత్సరం సినర్జీ ఎక్కడ జరుగుతుందండి సినర్జీ కాన్ఫరెన్స్? హ్యూస్టన్ టెక్సాస్ అండి, నవంబర్ 30th, డిసెంబర్ 1st. We have top notch speakers lined up. మన డీటెయిల్స్ ని మన పొలిటికల్ అఫేర్స్ కమిటీ మెంబర్ ఉన్నారండి అభిలాష్ గారు అండి, ఆయన్ని అనుకున్నాను. హలో అభిలాష్ గారు. సో ఇప్పుడు ఈ సినర్జీ కాన్ఫరెన్స్ దట్స్ హ్యాపెనింగ్ ఇన్ హ్యూస్టన్ ఆన్ నవంబర్ 30th and డిసెంబర్ 1st, ఏంటంటే ఏముంటుందండి సినర్జీ కాన్ఫరెన్స్ లో? అంటే ఇఫ్ సమ్మన్ ఇస్ కమింగ్ దేర్, వాట్ కెన్ దే ఎక్స్పెక్ట్ అవుట్ ఆఫ్ ద సినర్జీ కాన్ఫరెన్స్? ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ రవి గారు, థ్యాంక్ యూ దేశీ ప్లాజా ఫర్ హోస్టింగ్ అస్. గుడ్ క్వశ్చన్ అండి రవి గారు. ITSERVE సినర్జీ 2017, ఇది ఏంటంటే, ఇది మా ITSERVE కంపెనీస్ లో ITSERVE లో ఉండే అన్ని కంపెనీస్ వీల్ హ్యావ్ ఎ యాన్యువల్ కాన్ఫరెన్స్. దిస్ ఇయర్ వీఆర్ హోస్టింగ్ ఇట్ ఇన్ హ్యూస్టన్ టెక్సస్. ఇట్ ఈస్ ఆన్ నవంబర్ 30th and డిసెంబర్ 1st అండి. సో ఇక్కడికి వచ్చిన వాళ్ళకి ఏం ఎక్స్పెక్ట్ చేయొచ్చు అని అంటే, యాజ్ అనిల్ గారు సుధాకర్ గారు శివ గారు చెప్పినట్టు చాలా బెనిఫిట్స్ ఉన్నాయండి ITSERVE మెంబర్స్ కి. సో ఇక్కడికి వచ్చిన వాళ్లకు మేము మోటివేషనల్ స్పీకర్స్ ని అరేంజ్ చేశాము, అండ్ సక్సెస్ఫుల్ ప్రోడక్ట్ ఓనర్స్ వస్తారు ఇక్కడికి, పాలసీ మేకర్స్ వస్తారు, అండ్ ఇమిగ్రేషన్ ప్యానల్స్ ఇమిగ్రేషన్ స్పీకర్స్ ఇమిగ్రేషన్ అటార్నీ నుంచి వాళ్ళు స్పీకర్స్ గా వస్తున్నారు. టిపికల్ గా చాలా సెషన్స్ ఉన్నాయి అన్నమాట ఫర్ ఎనీ వన్ దట్స్ కమింగ్ ఇన్, ఎస్పెషలీ ఫ్రమ్ మోటివేషన్ స్పీకర్స్, ఫ్రమ్ పొలిటికల్ ఎఫర్ట్స్ స్పీకర్స్, ఫ్రమ్ ఇమిగ్రేషన్ స్పీకర్స్, ఫ్రమ్ బిజినెస్ స్పీకర్స్, అంతేనండి అభిలాష్ గారు? అవునండి అవునండి. నేమ్ ఎ ఫ్యూ మా స్పీకర్స్ లో పాలసీ అడ్వైజర్స్, పాలసీ మేకర్స్, పొలిటికల్ ఫ్రాటర్నిటీ నుంచి తులసి గబార్డ్ అని చెప్పేసి తిను హవాయ్ కాంగ్రెస్ ఉమెన్ అండి తిను, రో కన్నా తిను వచ్చేసి మెంబర్ ఆఫ్ యుఎస్ హౌస్ ఆఫ్ రిప్రజెంటేటివ్స్ కాలిఫోర్నియా అండి తిను వస్తున్నారు. అనుపమ్ రే అని చెప్పేసి కౌన్సిల్ జనరల్ ఆఫ్ ఇండియా హ్యూస్టన్ అండి, తను ఇతను కూడా అవైలబుల్ ఉంటారు. ఇది వెరీ ఫ్యూ ఆఫ్ అవర్ స్పీకర్స్ అండి టు నేమ్ దెమ్ పొలిటికల్ ఫ్రాటర్నిటీ నుంచి. మోటివేషనల్ స్పీకర్స్ అండి, ఇక్కడ ఇప్పుడు మోటివేషనల్ స్పీకర్స్ అంటే నేను స్పెసిఫిక్ గా చెప్పాలి అని అంటే అందరికి తెలిసే ఉంటుంది నోబెల్ పీస్ ప్రైజ్ విన్నర్ అండి జెర్రీ వైట్ అని చెప్పి, హీఈస్ పార్ట్ ఆఫ్ అవర్ మోటివేషనల్ స్పీకింగ్ మాడ్యూల్ లో ఒకటండి. సో ఒక నోబెల్ ప్రైజ్ పీస్ ప్రైజ్ విన్నర్ ఈస్ యాక్చువల్లీ కమింగ్ టు ITSERVE సినర్జీ, ఇస్ దట్ వాట్ ఇట్ ఇస్? వెరీ నైస్, వండర్ఫుల్ అండి. పీపుల్ లైక్ మీ షుడ్ బి ఎక్సైటెడ్ నోబెల్ పీస్ ప్రైజ్ వచ్చి విన్నర్స్ వచ్చి మాట్లాడుతున్నారంటే, యా ఇట్స్ డెఫినెట్లీ వింటేనే మోటివేటింగ్ ఉంది, అంటే వాళ్ళు వస్తున్నారని తెలిస్తేనే మోటివేటింగ్ గా ఉంది, ఇంకా వింటే ఇంకెంత మోటివేటింగ్ గా ఉంటుంది. యా ప్లీజ్ ప్రొసీడ్ అండి. ఇది కాకుండా జెర్రీ వైట్ తో పాటు స్పర్ షా అని చెప్పేసి ఒక 13-year-old కిడ్ అండి, హీఈస్ అన్ ఇన్స్పిరేషనల్ స్పీకర్, హీఈస్ ఎ సింగర్ రైటర్, అండ్ ఇతనికి 2017 రేర్ ఛాంపియన్ ఆఫ్ హోప్ అవార్డ్ అని ఒక అవార్డ్ కూడా గెలుచుకున్నాడండి ఇతను, ఈ అబ్బాయి.
He is the one who cannot move. He is a special child and he does child prodigy. అవునండి ఇతనితో పాటు జాక్ ఎల్డ్రిచ్ అని చెప్పేసి హీస్ అన్ ఆథర్ ఫర్ హీస్ అన్ ఆథర్ అండ్ ఈజ్ ఆల్సో ఏ గ్లోబల్ ఫ్యూచరిస్ట్ ఒక 11 బుక్స్ రాశాడండి ఇతను వన్ ఆఫ్ ది బెస్ట్ సెల్లర్స్ ఈజ్ బుక్ కాల్డ్ ద నెక్స్ట్ బిగ్ థింగ్ ఈజ్ రియల్లీ స్మాల్ అని చెప్పేసి దీనికి అవార్డు కూడా వచ్చిందండి హీఈస్ వన్ ఆఫ్ ద మోటివేషనల్ స్పీకర్స్ అండి So you have motivational speakers and you have political fraternity. Business speakers, ఏ టైప్ ఆఫ్ బిజినెస్ సెషన్స్ ఉంటాయండి వచ్చిన మెంబర్స్ నాన్ మెంబర్స్ కి అక్కడికే వస్తున్నాయండి ఇక్కడికి వచ్చే బిజినెస్ స్పీకర్స్ అంతా ఎవరైతే బిజినెస్ లో సక్సీడ్ అయ్యి వాళ్ళ కంపెనీస్ ని నెక్స్ట్ లెవెల్ కి తీసుకెళ్లి అండ్ హూ బికేమ్ వెంచర్ క్యాపిటలిస్ట్ అండ్ ఏంజల్ ఇన్వెస్టర్స్ ఎవరైతే ఉన్నారో అలాంటి వాళ్ళు ఇక్కడ బిజినెస్ అడ్వైజర్స్ అండ్ బిజినెస్ స్పీకర్స్ లాగా వస్తున్నారు ఫ్యూ ఆఫ్ దెమ్ ఆర్ స్వీన్ కాన్రాడ్ అని చెప్పేసి హిజ్ సీఓ ఓషన్ 9 అనే కంపెనీకి హీ టుక్ హిస్ కంపెనీ టు ద నెక్స్ట్ లెవెల్ అండ్ వన్ ఆఫ్ దెమ్ ఇస్ రాజ్ వేగేష్ నగర్ అండి జోహో కాప్ అని చెప్పేసి హీస్ చీఫ్ ఎవాంజలిస్ట్ ఫర్ జోహో కాప్ he has got like 40 products unnayandi crm based products unnayi and he is a mentor for all startups Suresh Ketani go ahead no please meer cheptunnaru shrotalandaru vintunnaru please proceed andi it's like Suresh Ketani CEO ఉన్నారండి ఇతను కూడా హీస్ ఏ మెంటర్ అండ్ అడ్వైజర్ ఫర్ స్టార్టప్స్ అండ్ కంపెనీస్ నెక్స్ట్ లెవెల్ కి వెళ్ళడానికి వీళ్ళంతా హెల్ప్ చేస్తారండి అండ్ ఇట్స్ అ వెరీ గుడ్ ప్లాట్ఫామ్ వేర్ ఇన్ యూ కెన్ పర్సనలీ మీట్ ఆల్ ది స్పీకర్స్ అండ్ షేర్ యువర్ ఎక్స్పీరియన్సెస్ అండ్ ఆస్క్ దేర్ అడ్వైస్ ఇఫ్ యూ హ్యావ్ ఇఫ్ యూ నీడ్ ఎనీ మీరు చెప్పిన దాంట్లో అభిలాష్ గారు సీన్స్ లైక్ మీరు ఏంజల్ ఇన్వెస్టర్స్ స్టార్ట్అప్ అని చెప్పి మీరు మెన్షన్ చేశారు దట్స్ అన్ ఇంట్రెస్టింగ్ పాయింట్ ఫర్ ఆల్ ద ఆడియన్స్ సో మేబీ నేను అనిల్ కిలారు గారిని ఐ ఆస్క్ దిస్ క్వశ్చన్ థ్యాంక్స్ అండి అభిలాష్ గారు ఫర్ లెటింగ్ అస్ నో ఆల్ ద లైన్ ఆఫ్ స్పీకర్స్ దట్ ఆర్ కమింగ్ టు సినర్జీ ఐఎమ్ ష్యూర్ ఆడియన్స్ మెంబర్స్ నాన్ మెంబర్స్ ఎవ్రీ వన్ షుడ్ బి రియల్లీ ఎక్సైటెడ్ టు కమ్ లిసన్ టు ఆల్ ది స్పీకర్స్ అండ్ ఐ వాంట్ ఆస్క్ అనిల్ కిలారు గారు ఈ ఈ స్టార్ట్అప్ ఏంజల్ ఇన్వెస్టర్స్ అంటే ఎలా సినర్జీలో ఏం చేస్తారండి అంటే దానికి స్పెషల్ సెషన్స్ ఉన్నాయండి అనిల్ గారు దాని గురించి చెప్తారా మీరు చెప్తానండి మీరు అడిగినట్టు అండ్ అభిలాష్ గారు చెప్పినట్టు సినర్జీలో స్టార్ట్అప్ క్యూబ్ అని ఒక సెషన్ ఉందండి దట్ ఈస్ అ సెషన్ వేర్ ఇది మనం మామూలుగా బయట వేరే చాప్టర్స్ లో కూడా చేసాం కానీ సినర్జీలో దిస్ ఈస్ ద గ్రాండ్ ఈవెంట్ ఫర్ స్టార్ట్అప్ క్యూబ్ అంటే మనకి ఈ ఏబిసి వాటిలో షార్క్ ట్యాంక్ అనే ఒక ప్రోగ్రామ్ వస్తాను మీరు ఎవరైనా ఫాలో అయ్యారో లేదో మీ శ్రోతలు దాంట్లో దానిలాగానే ఐటీ సర్వ్ సినర్జీలో ఏంటంటే ఐటీ సర్వ్ ఇస్ ప్రొవైడింగ్ అ ప్లాట్ఫామ్ ఫర్ ఇన్నోవేటర్స్ అండ్ పీపుల్ హూ హ్యావ్ ఐడియాస్ ఇన్ మేకింగ్ ప్రోడక్ట్స్ టు కమ్ అండ్ పిచ్ దేర్ ఐడియాస్ టు సీజన్డ్ ప్రొఫెషనల్స్ ఇప్పుడు మనం చాలా మంది మన ఇండియా నుంచి వచ్చిన వాళ్ళే కానివ్వండి లేకపోతే ఇక్కడ మాస్టర్స్ చేసి బయటకు వచ్చిన వాళ్ళు కానీ దే కమ్ విత్ చాలా బ్రైట్ ఐడియాస్ ఉంటాయి విత్ ఎవ్రీ న్యూ బ్యాచ్ దేర్ ఆర్ వెరీ ఇన్నోవేటివ్ ఐడియాస్ కానీ వీళ్ళకి వచ్చే ప్రాబ్లం ఏంటంటే దే డోంట్ నో వాట్ టు డూ ఆఫ్టర్ దట్ ఐడియా వచ్చింది ఒక ప్రోటోటైప్ బిల్డ్ చేశారు కానీ దాన్ని ఒక బిజినెస్ కేస్ చేయటం ఎలాగా హౌ డు యూ గో టు ఇన్వెస్టర్స్ అండ్ రేజ్ సమ్ మనీ How do you make sure that your idea is going to be a rewarding experience for you? అంటే ఐడియాస్ చాలా మందికి వస్తాయి కానీ అవి ప్రాఫిటబుల్ గా అవుతాయా లేదా at the end of the day can you make a career correct can you make a career out of it or not అనేది ఎక్స్పీరియన్స్ ఉండి చాలా సార్లు ఈ జర్నీ ఆశయ వెళ్ళిన వాళ్ళ దగ్గరికి వెళ్ళి you basically pitch your idea and it is not going to be an easy thing for young man or woman to think about an idea and present it in front of a large audience
plus mm-hmm. venture capitalists, plus people who have been very successful product owned companies. వాళ్ళ ముందు వచ్చి ఇది ఇచ్చేస్తే వాళ్ళు ప్రజెంట్ చేస్తే యూనో వన్ యూ మే యాక్చువల్లీ గెట్ వన్ ఆఫ్ ద స్పీకర్స్ టు సే ఐ లైక్ యువర్ ఐడియా నేను మీ దాంట్లో డబ్బులు పెడతాను అనొచ్చు ఆర్ రెండు దే మే ఆఫర్ అడ్వైజరీ సర్వీసెస్ ఫర్ ఫ్రీ ఆర్ త్రీ ఐ మీన్ ఇన్ ద వర్స్ట్ కేస్ సినారియో యూ నో వాట్ వేర్ యువర్ ఫీలింగ్ యూ నో ఎగ్జాక్ట్లీ వాట్ ఆర్ ద క్వశ్చన్స్ దట్ పీపుల్ హూ హావ్ డన్ దిస్ ఎక్స్పెక్ట్ యూ టు ఆన్సర్ So yeah. overall, this is a platform that helps these new companies, these new people in the business, innovators to come in and validate their ideas. So ITserve startup lo seems like we sari. I'm sorry. Go ahead. Anil. No, please chapane. And we chapane chala exciting on that. Seems like where inventors meet investors or vice versa. Investors can always look for bright inventors. And I would go one step further and say where innovators need investors and mentors. See, that is the key point. And I have been through that journey myself and I can tell you it is not easy. I mean, there is every day questions వస్తూ ఉంటాయి. ఆ క్వశ్చన్ ఎవరన్నా అడగటానికి ఎవరి దగ్గరికి వెళ్ళాలి అనేది మనకు తెలియదు. సో త్రూ సినర్జీ ఐటీ సర్వీస్ కరెక్ట్. So this is a wonderful platform and I think already companies sign up aini and we have a very very illustrious panel of judges that mm-hmm. have gone through these things while I think it will be a very eventful thing. Mana synergy Houston ko chinnapudu aa time lo we are also expecting all our members to participate in that. సో మా దాంట్లో చాలా మంది మెంబర్స్ కి యూనో దే హావ్ బికమ్ ఎక్స్పీరియన్స్డ్ ఇన్ సర్వీసెస్ దే హావ్ మేడ్ దేర్ మనీ ఇన్ సర్వీసెస్ అండ్ దే ఆర్ లుకింగ్ ఫర్ అదర్ రెవెన్యూస్ టు పార్క్ దేర్ మనీ ఇన్వెస్ట్ ఇన్ సో ఇది దిస్ ఈస్ అనదర్ ఆపర్చునిటీ ఫర్ దెమ్ టు సీ వాట్ ఈస్ అవుట్ దేర్ అండ్ ఇన్వెస్ట్ ఇన్ దట్ అని దట్ ఈస్ ద హోల్ ఐడియా ఆఫ్ ద స్టార్ట్అప్ క్యూబ్ bigger than Shark Tank అవుతుంది. షార్క్ ట్యాంక్ లో మనం చూస్తే ఒక ముగ్గురు నలుగురు ప్యానలిస్ట్లు ఉంటారు జడ్జెస్ అండ్ యువర్ కమింగ్ అండ్ ప్రెసెంటింగ్ యువర్స్ బట్ హియర్ అపార్ట్ ఫ్రమ్ ద ప్యానలిస్ట్ అండ్ ద ప్రెసెంటర్స్ దేర్ ఆర్ 700, 800, 900 బిజినెస్ ఓనర్ సక్సెస్ఫుల్ బిజినెస్ ఓనర్ సో యువర్ ఐడియా ఈస్ బీయింగ్ ప్రెసెంటెడ్ ఎట్ ఏ వైడర్ ఆడియన్స్ ఇట్ క్యాస్టెడ్ ఎట్ ఏ వైడర్ ఆడియన్స్ వైడర్ నెట్వర్క్ సో ఇట్స్ ప్రాబ్లీ బిగర్ దాన్ షార్క్ ట్యాంక్ ఐమ్ రియల్లీ ఎక్సైటెడ్ అబౌట్ ది స్టార్ట్అప్ క్యూబ్ అండి definitely someone who has a product or someone who wants to invest they should be excited too by coming to this ITserve Synergy chaala baagi parananga garu thanks ala asala ippudu ante ee participation so members andaru vastunnaru kada so maybe nenu mana Narendra garini I should ask him asala ee registrations entha mandi vastaru ela vastaru chennai ki vastunnaru I want to ask him Narendra garu Houston chapter president I want to know asalu entha mandi vastunnarandi ఈ ఐటీ సర్వ్ సినర్జీకి. గుడ్ ఆఫ్టర్నూన్ ఎవ్రీబడి, రవి గారు స్పెషల్లీ. సో ఈ హ్యూస్టన్ ఐటీ సర్వ్ సినర్జీ 2017 అండి మోర్ దాన్ 1500 పీపుల్ కమింగ్ అండి. మోర్ దాన్ ఓ వెరీ గుడ్. ఇది ఇదేంటండి, ఇది ఎన్ని డేస్ ఈవెంట్ అండి ఇది? వన్స్ అగైన్ శ్రోతల కోసం, 2 డేస్ రవి గారు, 2 డేస్ ఈవెంట్ అండి ఇది. దీనికి అంటే ఎవరైనా రావచ్చా అండి, లేకపోతే ఓన్లీ మెంబర్ కంపెనీసే రావచ్చా? లేదు సార్, మెంబర్ కంపెనీస్ రావచ్చు, నాన్ మెంబర్స్ కూడా రావచ్చు. ఎందుకంటే ఇది ఈ ప్లేస్ లో బిజినెస్ చేసే వాళ్ళు, బిజినెస్ నేర్చుకునే వాళ్ళు, డిఫరెంట్ ఏరియాస్ లో డిఫరెంట్ పీపుల్ కెన్ కమ్ అండ్ గెయిన్ ద, ఎవరైతే కంపెనీ పెడదాం అనుకున్నారు కూడా రావచ్చు, బిజినెస్ ఫ్యూచర్ లో చేద్దాం అనుకున్నా కూడా రావచ్చు. సో ఇప్పుడు దాకా మనకి అందరూ అనిల్ గారు కానీ, శివ గారు కానీ, లేకపోతే అభిలాష్ అండ్ సుధాకర్ పేరం గారు అందరూ డిఫరెంట్ సెషన్స్ గురించి చెప్పారు. ఈ ఫ్యామిలీస్ కి వాళ్ళకి కూడా ఏమన్నా ప్రోగ్రామ్స్ ఉన్నాయండి మీకు ఈ సినర్జీలో? వాళ్ళు కూడా రావచ్చు. ఎస్ సార్, మంచి సార్. వీ హావ్ పాపులర్ మ్యూజిక్ డైరెక్టర్ మిస్టర్ రఘు కుంచే గారు అండ్ హిస్ టీమ్ ఇస్ గోయింగ్ టు ఎంటర్టైన్ ద, బిజినెస్ కాకుండా సాయంకాలానికి వచ్చేప్పుడు ఆహ్లాదంగా ఎంటర్టైన్మెంట్ కూడా ప్లాన్ చేశారనమాట సినర్జీ ఈవెంట్. అవును, నరేంద్ర గారు, ఇది మీకు స్పెసిఫిక్ క్వశ్చన్ అండి. ఈ మధ్య మిమ్మల్ని
హ్యూస్టన్ ఈ హార్వీ టైంలో ఫాక్స్ న్యూస్ లో చూశాను మిమ్మల్ని. ఏంటంటే ఈ హార్వీ టైంలో ITSERVE అలయన్స్ కానీ ITSERVE లీడర్షిప్ అంటే ఎలా ఇన్వాల్వ్ అయింది, ఏం చేశారండి? బికాస్ ఐ సా యూ ఆన్ ద టీవీ అలాంగ్ విత్ అదర్ ITSERVE పీపుల్. ఐ వాంట్ మేబీ అవర్ ఆడియన్స్ వాంట్ టు నో వాట్ ఎఫర్ట్స్ డిడ్ యు డు. Yeah, exactly, sir. Unfortunately, in the August last week, we had a big disaster event, Harvey. So, at the end, sir, actually, on the 28th August, we had a synergy kickoff. So, we postponed that due to this hurricane, Harvey hurricane. Then, immediately, next day, my ITSERVE team actually participated and motivated all Houstonians, irrespective of maybe business, maybe voluntary, maybe religious, all communities, yeah. All areas, ఒకళ్ళొకరు అందరు కలుపుకొని పోయి మేము మంచిగా మా వంతు సహాయం చేసినాం. అది ఒకటే కాకుండా కమ్యూనిటీ కూడా గివింగ్ బ్యాక్ టు ద కమ్యూనిటీ ఇన్ ద ఫార్మ్ ఆఫ్ కార్పొరేట్ సోషల్ రెస్పాన్సిబిలిటీ సీన్స్ లైక్. యా, చెప్పండి. ఎగ్జాక్ట్లీ, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మేము ఈవెన్ అదొక్కటే కాకుండా మేము ఒక స్పోర్ట్స్ వాళ్ళతో కూడా కేపీఎల్ అనేది ఒకటి మంచి ఇక్కడ టోర్నమెంట్స్ కండక్ట్ చేస్తున్నారు, స్పోర్టివ్గా కండక్ట్ చేసి మళ్ళీ ఫండ్ రేజ్ చేసి నేడీ పీపుల్ కూడా హెల్ప్ చేస్తుంటారు వాళ్ళతో కలిసి. హండ్రెడ్ థౌసండ్ రేజ్ చేసినాం సార్. మేము మళ్ళీ హ్యూస్టన్ మేయర్ కి దాన్ని హ్యాండ్ ఓవర్ చేస్తున్నాం. వెరీ వండర్ఫుల్ అండి నారాయణ గారు. ఐ మీన్ ITSERVE లో ఇన్ని డైమెన్షన్స్ తెలుసుకోవడం ఎస్పెషల్లీ ఫర్ అవర్ ఆడియన్స్ ఇట్ ఫీల్స్ రియలీ నైస్. సో ఈ సినర్జీకి ఎవరైనా రావాలంటే ఎక్కడ రిజిస్టర్ చేసుకోవాలండి? సినర్జీ డాట్ ఆర్గ్ లోకి వెళ్ళి మీరు మెంబర్స్ యాజ్ ఏ మెంబర్ అయితే మెంబర్ గా రిజిస్ట్రేషన్ కావచ్చు. ఇఫ్ యూ ఆర్ నాట్ నాన్ మెంబర్, ఈవెన్ నాన్ మెంబర్ ఆల్సో యూ కెన్ సెలెక్ట్ యాజ్ ఏ నాన్ మెంబర్ అండ్ యూ కెన్ రిజిస్టర్ ద అమౌంట్ ఫర్ ద సినర్జీ. శివ యరంశెట్టి గారు ఇంకొకసారి చెప్తారా ఈ సినర్జీకి ఎక్కడ రిజిస్టర్ చేసుకోవచ్చు, ఈ బెనిఫిట్స్ ఏంటనేది ఇంకొకసారి మీరు క్లియర్గా చెప్తారా మాకు? షూర్ అండి. ఇట్స్ ITSERVE.org /Synergy2017 లోకి వెళ్తే యూ విల్ సీ ది ఆల్ ద రిజిస్ట్రేషన్ ఫర్ మెంబర్స్ అండ్ నాన్ మెంబర్స్. Members ki we give a discount and non members ki they need to pay regular price. So that's only at the pricing only the difference, but the remaining activities everything is equal to on par to members. There is no differentiation. Okay, so ITServeSynergy.org ale kada ITServeSynergy.org. Yes, synergy.org. Yes, yeah, ITServe ITSERVE SYNERGY.org. సో దీనికి వెళ్ళి ఆడియన్స్ శ్రోతలందరూ దే కెన్ రిజిస్టర్. మీరు విన్నారు, దేర్ ఆర్ లాట్స్ ఆఫ్ వండర్ఫుల్ బెనిఫిట్స్ వెన్ యూ కెన్ కమ్ టు దిస్ సినర్జీ దట్స్ హ్యాపెనింగ్ ఇన్ హ్యూస్టన్ నవంబర్ 30th అండ్ డిసెంబర్ 1st. అండ్ వన్స్ అగైన్ ఐ వాంట్ టు థ్యాంక్ ద ITSERVE లీడర్షిప్, సుధాకర్ పేరం గవర్నింగ్ బోర్డ్ చైర్, అనిల్ కిలారు ఎక్స్ ప్రెసిడెంట్ గవర్నింగ్ బోర్డ్ మెంబర్, నరేన్ మండల్రెడ్డి హ్యూస్టన్ చాప్టర్ ప్రెసిడెంట్, శివ యరంశెట్టి బెనిఫిట్స్ చైర్ ఫర్ ITSERVE అలయన్స్ అండ్ అభిలాష్ బైరెడ్డి పొలిటికల్ అఫైర్స్ కమిటీ మెంబర్. మీ అందరికీ దేశీ ప్లాజా మస్తీ టైం ఆడియన్స్ తరఫున ఇంకొకసారి ధన్యవాదాలు అండ్ థ్యాంక్స్ అండి. అండ్ దిస్ వాజ్ అ వండర్ఫుల్ ఇన్ఫర్మేటివ్ సెషన్ ఫర్ ఆల్ అవర్ ఆడియన్సెస్ అండ్ వి థ్యాంక్ వన్స్ అగైన్ ఆన్ బిహాఫ్ ఆఫ్ మస్తీ టైం అండ్ దేశీ ప్లాజా ఫర్ విత్ యూ ఆల్ అండి. థ్యాంక్ యూ వన్స్ అగైన్ ITSERVE లీడర్షిప్. థ్యాంక్ యూ సో మచ్ అండి. ITSERVE గురించి అన్ని ఇన్ఫర్మేషన్ మన శ్రోతలకు అందించారు. థ్యాంక్ యూ సో మచ్ అండి. ఆల్ ద బెస్ట్ అండి మీ అందరికి. EIT Cafe, an online IT learning hub. EIT Cafe is the fastest growing online training network in USA and India. Over 350 IT courses with 1000 plus trainers who are real-time experts of IT industry on various technologies. For more information, please call 630-636-0198 or email at training@eitcafe.com. You can also visit website www.eitcafe.com.